นั่นแหละ อย่าอ้างว่าเจ้าของ กูเคยบวช เอา มึงสึกเฮ็ดหยัง แต่กูเคยบวชนะ กูบวชอยู่เลยแหมเนาะ ต่างกันบ่ล่ะ ก็บัดนี้ตัวเองเลวจั่งใดก็เลยสิเข้าใจว่าคนอื่นเลวเหมือนตนเองเด้ สึกไปแล้วบ่เคยเข้าวัดผม แม่นอีหลีเด้ บ่ธรรมดาเด้ เป็นจั่งซั้น บ่เข้า แต่ว่าคอยแต่สิเอาความที่จำมาจากเล็กๆ น้อยๆ มาถางเขาเนาะ จั่งซั้นแหละ ซ้ำมื้อเช้านี่ก็เทศน์อยู่ คนบ่เบิ่งหลาย เทศน์ซ้ำอีก แม่นบ่ล่ะ แต่ว่าจบ ปธ 9 จบ ปธ 7 8 หรือ ปธ ใดก็ซ่าง ใส่ลูกศิษย์มึงเนาะ สิได้วัดมึงสร้าง สิได้มึงสร้างวัด ใส่ลูกศิษย์มึงมีเป็นร้อยเป็นพันอยู่บ่ มีบ่ กูเห็นแต่ลูกกับเมียน่ะตัว พากันขี่ซาเล้งขายของ แม่นบ่ล่ะ นี่ มันต้องเว้าแบบนี้ มันต้องเปรี้ยงๆ แบบนี้ บ่จำเป็นต้องสละสลวยหรอก